ระวังพัดให้ก่อนบอกตรงนี้อ่ะนี่ โอ้โหใส่ขนาดโอ้โหว้าวโอ้โห already good ติด โอ้โหว้าว หรือกลับแล้วถ่ายกลับอ่ะ โอ้อาจารย์อาจารย์ติดหายติด โอ้โหว้าวโอ้โหว้าวคูลโอเคโอ้โหว้าวเดี๋ยวจะตามตามเลยจะเข้าได้จริง อันนั้นบักครับโอเคแอดวันทรัคโอ้โหว้าว no accident โอ้โหจะรู้เลยน้องอะไรพวกนี้จ้าโอเคว้าวจอว้าวเอ็ดทุกอย่างว้าวจอ ระวังทอดกราวเนี่ยระวังจะเพิ่มเตาเตะมันนอนลองงอดดักหลบปกนั่งอ่ะโอเคตอนท้ายอย่าไปบีบมองเติมงออยู่ดักไม่นอนแจมโอเคโอ้โห
Thank you too. Hello, Boo. Hey, work hard. Hello, hello, Boo. Ano ba rin? Wow, you can be so strong. Hey, wow. This one. Itu betul nih. Baik, apa aja? Đi bay, chạy đồng kia này. Rồi là.ผมลาแต่ไอ้นะ Ai ít ช่วย ra. มา Thu tục bật bật. Lấy nè ba. Đúng không? Lần đi tật tật khô trên nhà ta thì. Rồi mình chạy tàn tích nhoi rồi. Rồi chạy. Rồi là rồi. Wow, cute. Wow, my place so cute. So cool. Good job. Ho ho. Cool, bro. Wow. My place put excavator and truck. Let's go. Báo. Lan út đặt lên trại. Mà đi vào ăn trại anh Wow. Alright. Wow. Already, thank you for watching.